นันโน นะ วัดวุฒิราชบ้านป้อน ลูกศิษย์หลวงปู่ครูบาหม่อนเจ้าดวงดี หรือว่าท่านจิม ได้ขึ้นเตสน์กั๋นสักกะบันต่อจากกั๋นนี้ ดังนั้นป้อหมอกศรัทธาเฮาอดใจ๋รอฟังแหมสัก 10 นาที หื้อพักกิ๋นข้าวน้ำข้าวแลงกั๋นก่อน ป้อหมอกศรัทธาเฮาฮู้อยู่ตางบ้าน เมื่อแลงนี่ยังบ่กิ๋นกั๋นหา กิ๋นข้าวน้ำข้าวแลงกับหยังกั๋นหา กิ๋นข้าวน้ำข้าวแลงกับหยังกั๋นจ๊า เมื่อแลงนี้ กิ๋นข้าวน้ำข้าวแลงกั๋นแล้วก็จะไปฟังบิดคลื่นวิทยุหนีเนาะ ก็ฟังกั๋นก่อน ฟังเตสน์มหาจาตุหื้อครบ 13 กัณฑ์ วันนี้ครบ 13 กัณฑ์ เปิ้นบอกว่าอานิสงส์นั้น ถ้าเฮาเกิดมา หรือว่าเฮาต๋ายไปก็ดี เฮาก็ได้พบกับพระพุทธเจ้า เป๋นผู้ตี้ประกอบไปด้วยสติปัญญา เพราะฉะนั้นก๋านฟังธรรมเตสน์มหาจาตุ 13 กัณฑ์เนี่ย บอกศรัทธา บ่ใจ้ของน้อยๆ ตี้จะมานั่ง จะเอาสังขารตั๋วเก่ามานั่งในวิหารวัดสันทราย วันค่ำวันค่ำ บอกมาซะ ตั้งแต่ตะวามาแล้ว ตะวานี่ก็มาลัยเก๊า มาลัยป๋าย อานิสงส์เวสสันตระ คาถาปัน แล้วก็เตี้ยงคืน บอกศรัทธา ตะวานี่ วันนี้ก็เหมือนกั๋น มาเถิงกัณฑ์วันตี้ 9 ก่ำลังจะเข้ากัณฑ์ตี้ 10 กัณฑ์สักกะบัน บอกศรัทธา กัณฑ์สักกะบันนี้เปิ้นบอกว่า หลังจากตี้ได้นางมัทรีเนี่ยได้บริจาคกัณหาจารีหื้อเป๋นตานแล้ว ตังสองกษัตริย์ก็มีความยินดีในก๋านบำเพ็ง ในก๋านหื้อตานในครั้งนี้ เมื่อพระอินทร์เก๋งว่าจะมีใผมาขอพระนางมัทรีแหม ก็จึงจะก่อหื้อเกิดอุปสรรคในก๋านบำเพ็งบารมีของพระเวสสันดรน่ะ เพราะพระเวสสันดรตั้งแต่เฮาฟังมาแต่เจ๊าเนี่ย บอกศรัทธา พระเวสสันดรน่ะ ใผมาขอหยังหื้อหมด ยกหื้อหมด แม้แต่ว่าจ๊างน่ะ เกิดมาพร้อมกั๋นเป๋นคู่บารมีเนี่ย พระเวสสันดรก็ยังตานได้ จ๋นเถิงพระเจ้ากรุงสญชัยเนี่ย ถูกได้ขับไล่เนรเทศออกจากเมือง เพราะอะหยัง เพราะจาวบ้านจาวเมืองบ่ปอใจ๋ ตี้ว่าพระเวสสันดรหื้อตานจ๊างคู่บารมีเนี่ย เนี่ย ความยิ่งใหญ่ของก๋านตั้งธรรมหลวง หื้อได้ฮู้ลึกซึ้งของพระพุทธเจ้า เนี่ย ป้องหมอกศรัทธา เป๋นความยิ่งใหญ่ของพระพุทธเจ้าในก๋านบำเพ็ญบารมีเป๋นพระโพธิสัตว์เนี่ย บ่ใจ้ธรรมดา เหมือนเฮามานั่งฟังเตสน์เนี่ย โอ้ เกิดความซาบซึ้ง บางคนนั่งฟังแล้ว ตั้งแต่เจ๊าเนี่ย น้ำต๋าไหลเนี่ย พระเวสสันดรเนี่ย สักกะ แปลว่า 10 สักกะบันเนี่ย ภายหลังพระอินทร์ได้ฮู้แล้ว ทราบแล้ว ก็เลยถวายนางมัทรีหื้ออยู่ฮับใจ๊ต่อ พระเวสสันดรก็เลยขอปอนแปดข้อจากพระอินทร์แหม สักกะบัน พระเวสสันดรจึงทูลขอปอนแปดประก๋านจากพระอินทร์แหม ขอข้อนึ่ง ขอหื้อพระเจ้ากรุงสญชัยเนี่ย ผู้เป๋นป้อของพระเวสสันดรเนี่ย มีความยินดียกโต้ษหื้อพระเวสสันดรน่ะปิ๊กเข้าสู่เมืองนะ และขอหื้อนางมัทรีเนี่ยเป๋นผู้มีอำนาจ เพราะฉะนั้น อันนี้ล่ะเป๋นก๋านบำเพ็ญบารมีของพระเวสสันดร ต๋อนนี้ขออนุโมทนากับคณะชมรมกำนันผู้ใหญ่บ้านตำบลหนองแก๋ว นำโดยป้อกำนันสุทัศน์ ยาลัง ชัยที่มา ป้อกำนันสุทัศน์ ชัยที่มา พร้อมด้วยชมรมกำนันผู้ใหญ่บ้าน ได้มากั๋นวันนี้ ตี้ได้ยินบ่าเดี่ยวนี้นะ ออกวิทยุไปเจียงฮายไปพะเยาปู้นเนาะ ถ่ายทอดสดเสียงไป เพราะฉะนั้นขออนุโมทนามา ณ โอกาสนี้ตวย เพราะฉะนั้นป้องหมอกศรัทธาตี้ได้ยินแล้วก็ดี พร้อมกั๋นนี้ขออนุโมทนากับโฮงตานเน่อ โฮงตานตี้ป้องหมอกศรัทธาเฮา ฮ่ายฮอมกั๋นมา แม่คำแปง แก่นสาร โฮงตานแม่แลงนี้ขออนุโมทนา โฮงตานแม่กำแปงแก่นสาร ข้าวก่ำนึ่ง แม่แสงจันทร์พร้อมด้วยครอบครัวแก๋งเขียวหวาน แม่ยุพินเดือนแก้ว พร้อมด้วยบุตร พร้อมด้วยน้องเต้ย พร้อมด้วยญาติปี้น้อง แก๋งบ่าฟักหม่นเนี่ย นั่นมาเต้าแต่นั้น ในรอบค่ำนี้ก็ยังมีขนมถังทองเน่อ เจ้าภาพอาตมา สัวตุ๊เจ้าบุญเนตร และตุ๊เจ้าวัดสันทราย พร้อมกับแม่แสงจันทร์ แม่ยุพิน เป๋นเจ้าภาพขนมถังทองเน่อ 3 กิโล เลี้ยงมาตั้งเมื่อแต่เจ๊าอะ 3 กิโลนี่ กิโลละ 1,000 3 กิโล 3,000 เปิ้นใจ๋ดี ลดหื้อเหลือ 2,500 ฮ่วมบุญตวย 500 อันนี้ก็เป๋นอนุโมทนาบุญกับเปิ้นตวย ต๋อนบ่ายก็มีไอศกรีม ต๋อนบ่ายลืมประชาสัมพันธ์ไป ขออนุโมทนากับไอติมน้ำหวาน ไอ้แก่นพิพัฒน์ พร้อมด้วยญาติปี้น้อง อันนี้ก็ขออนุโมทนา พร้อมกับโฮงตานแม่แลงนี้ขออนุโมทนากับคณะกรรมการพัฒนาสตรีอำเภอหางดง เอาโฮงตานหมี่ผัดมา พร้อมกั๋นนั้นขออนุโมทนากับกลุ่มสตรีแม่บ้านหมู่ 5 บ้านร้องแหย่ง ได้นำแก๋งอ่อมมาเลี้ยงในค่ำวันนี้ พร้อมกั๋นนั้นรอบดึกยังมีเจ้าภาพน้ำเต้าหู้ ผู้ช่วยอานนท์ พันธวงศ์ พร้อมกับด้วยโยมไพวรรณ โยมนัชวรรณ ศรีวิไล พร้อมครอบครัว อันนี้ฮับเป๋นเจ้าภาพน้ำเต้าหู้แหม เหมาร้านมาเลย บอกศรัทธา ต้องใหญ่ ผู้ช่วยอานนท์กับโยมไพวรรณ โยมนัชวรรณ ก็เป๋นเจ้าภาพน้ำเต้าหู้ เหมามาแป๋งกั๋นสดๆ เน่อ บอกศรัทธา ป๋าท่องโก๋ก็มาทอดสดๆ เพราะฉะนั้นอยู่เจียงฮายนี่มาบ่ได้ก็บ่เป๋นหยัง อยู่เจียงฮาย อยู่พะเยา อยู่ลำปาง ได้ยินฟังผ่านคลื่นวิทยุ FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ในความเมตตาของผู้อำนวยการ ผอ. สถานีวิทยุ ท่านพระครูสมุ วิสุวัฒน์ ให้เมตตา ได้นำรถถ่ายทอดสัญญาณทั้งภาพทั้งเสียง ป้อหมอศรัทธาสามารถตี้ฮับชมได้ตางเฟซบุ๊กไลฟ์สดของวัดฝายหิน พิมพ์เข้าไปเต๊อะว่าวัดฝายหิน เจียงใหม่ หรือว่าพิมพ์เข้าไปผ่านยูทูบ กำว่าฝายหิน ก็จะปะ ก็จะหันก๋านตั้งธรรมหลวงเตศน์มหาจาติในครั้งนี้ เพราะฉะนั้นต้องขออนุโมทนาขอบคุณตางท่าน ผอ. สถานีวิทยุ ตี้ได้มีความเมตตาต่อวัดสันทราย ก็แม่เจ๊าก็มีก๋านถ่ายทอดสดผ่านตางสถานี FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเตพตวย เพราะฉะนั้น ในความเมตตาของ ผอ. สถานีวิทยุทั้งสองแห่ง วัดสันทรายพร้อมกับคณะกรรมการก็ขออนุโมทนาขอบคุณมา ณ ตี้นี้ตวย ตี้ถ่ายทอดทั้งภาพทั้งเสียงหื้อป้อหมอศรัทธาได้ฟัง ได้ยินได้ฟังก็เป๋นบุญหู ได้ดูได้ผ่อตางยูทูบตางเฟซบุ๊กไลฟ์ก็เป๋นบุญต๋า เนี่ย เปิ้นถึงว่าบุญเกิดขึ้นตลอดเวลา ถ้าเฮาฮู้จักเอา ป้อหมอศรัทธา อนุโมทนาโฮงทานก็ยังบ่จบ อนุโมทนาโฮงทานน้ำเต้าหู้ กลุ่มสตรี โฮงทานน้ำเต้าหู้นี่ของผู้ช่วยอานนท์ พันธวงศ์ กับโยมโรจน์ โยมเกต เอามา เหมามา เอาคืนนี้เถิงไหนเถิงกั๋น บ่าตี๋ 1 บ่ายั้ง ไอ้หรอ ขออนุโมทนากับโฮงทานขนมเส้นน้ำเงี้ยว ขนมเส้นเนี่ย เป๋นภาษาไทย เพราะภาษาเมืองกะ กำเมืองเฮาเนี่ย ขนมเส้นน่ะเนาะ เป๋นเส้นเป๋นสายอะ คนไทยเปิ้นก็ว่า ไทยก๋างว่าขนมจีนเนาะ ลุกเมืองจีนปู้นนามานะ ป๋ายปะปอน้ำเงี้ยวนะ บ่ใจ้บ้านเฮาสักตี้อะ ฟังจื้อเนาะ ของกลุ่มสตรีแม่บ้านหมู่ 9 พร้อมกับขนมไทยกลุ่มสตรีแม่บ้านหมู่ที่ 3 อันนี้ขออนุโมทนา ต่อไปอาจจะเป๋นก๋านฟังพระธรรมเตสน์เตสนากั๋นสักกะบาล จะได้หื้อท่านอาจ๋ารย์ได้อาราธนาธรรมกั๋นสักกะบาลเป๋นลำดับต่อไป มัต เตรียมปา ปา ปริปูรณัง สุดเสี้ยงบ่เสร็จ บัดนี้ก็มาเถิ สองกบาลกันวิเศษ ปางเมื่อเต๊าเตศน์หน่ออินตา ก็มากา ก็เป๋นนา เป๋นพราหมณ์ ได้เข้ามาขอเอานางนงคานมาตี้หนุ่มเนา กับพญาเวสสันตรา เต๊า คือแก่พราหมณ์ไป เต๊าก็มาเอาน้ำต้นกันตี้มาหดหล่อองค์มือหน่อ จิมพา อินตาธิราชเต๊า ก็ได้คืนนางหน่อเนา หื้อแก่ต้านท้าวเวสสันดร บัดนี้ก็มาขออาราธนานิมนต์ลูกศิษย์ พระภูธรต๋นผ่านเผ่า ขึ้นนั่งธรรมาสน์แก้วแล้วเล่า แล้วเตสน์เตสนาอันธรรมะไปสักสอง สาม สี่ ห้า บั้ง อิดในก้อยยัง รวดตั้งนะโมไป สาธุ สาธุ ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา อะหัง วันตามิ โภคะ ขอ ข้าไหว้ก่อ น มาติดอะไร สิ่งสาม โอ อาเถิดแล้วดังประสงค์ ขอศรัทธา อยู่เจิญเจยบาน บัดนี้พระธรรมเตสนา ก็ได้มาเถิงกั๋นสักบัดนี้ อันต้านเก้าจี เป๋นธรรมจะต๋าปี๋ คนเกิดปี๋ละกา หรือว่าปี๋เล้าแลนา นา ปางเมื่อหนอ พระเตไว้ได้สละโลกไทย เป๋นตานไป โดยบ่มีใจ๋อาลัย ปอง บัดนั้นพญาสหัสเนตร พญาอินทร์ตน เป๋นใหญ่แก่สวรรค์บน ก็มีหฤทัยกั๋วว่าพระเวสสันดร จะเฮินางเมียนาถมาตี้นาง เป๋นตานเต้าเจ๋ง แสดงเนรมิตเปตจากเมืองบนนะ เป๋นพราหมณ์ตนมาตมเต้ามาขอ เต้าก็สละจาคะเป๋นตานไป เปื้อหวังเอาโพธิญาณ เป๋นพระพุทธเจ้า สัพพัญญูตัญญันไปนา แล้วพญาอินทร์เจ้าฟ้า ก็ถวายคืนนาง แล้วก็ปั๋นปอน ใจ๋ คาถานี้ มี 43 คาถา ขอป้อแม่ศรัทธาตังหลาย ญิงจายละใหญ่น้อย ในแป๋งใจ๋นิ่มเรียบร้อย ก้อยฟังธรรมกั๋นสักกะบันถ้วนสิบแลนา ดังต๋นอาตมาม่อนนาน้อย เจ้าเตสนาธรรมก่อนบัดนี้แลนา 10 นิ้วขอกราบเคารพบูชา คุณพระแก้วเจ้าสามประก๋าน พระพุทธรูปปิมปาสารูปเจ้า อันฐปนาตั้งในข่วงแก้ว อารามพัทธสีมา วัดสันทรายตี้นี่ ถวายความเคารพ ต้านพระอาจ๋ารย์บุญญเนตร พร้อมกับต้านครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรเจ้า เจริญพร อี่ป้ออี่แม่ คณะศรัทธาตายกตายิกา วันนี้อาตมาภาพนั้นได้ฮับอาราธนานิมนต์ จากพระอาจ๋ารย์บุญญเนตรมาเป๋นองค์แสดงพระธรรมเตสนากั๋นสักกะบัน ในก๋านตั้งธรรมมหาจาติเวสสันดรจาดก กั๋นสักกะบันนี้ต่อจากธรรมกัณฑ์มาสี ซึ่งกัณฑ์มาสีนั้นเป๋นกัณฑ์ตี้ 9 กั๋นสักกะบันเป๋นกัณฑ์ถ้วน 10 เพราะในกฎหมายอาบัติคาถามี 43 พระคาถา ครูบาอาจ๋ารย์เจ้าเปิ้นหื้อธรรมกั๋นสักกะบันเป๋นธรรมจะต๋าคนเปิ้งเล้า หรือว่าปี๋ละกาปี๋ไก่ สำหรับธรรมเตสนากั๋นสักกะบันนี้เป๋นธรรมตี้บ่สั้นล้ำไป บ่ยาวล้ำไป วันนี้เปื้อบ่หื้อเป๋นก๋านเสียกาลเวลา จึงได้นำเอาธรรมฉบับจริยามอกม่วน จะได้ว่าท้าวสหัสเนตรปันต๋น ปันต๋า หรือพญาอินทร์อันอยู่บนสวรรค์ชั้นฟ้า ป้อแม่ศรัทธาต้านตังหลาย เมื่อพระองค์ทอดพระเนตรลงมาจากสวรรค์ชั้นฟ้า หันพระเวสสันดรตั้งใจ๋ปรารถนาหวังเอาไปเป๋นพระโพธิญาณ คือพระพุทธเจ้าในจาติหน้า มีหยังก็สละจาคะเป๋นตาน แม้กระทั่งกัณหาจารีลูกเต้า อันเป๋นแก้วแก่นต๋า พญาอินทราธิราชก็กั๋วขนาดว่าพญาอินทร์ ว่าท้าวพระเวสสันดรนี้จะสละเอานางมัททีหรือว่าเมียของต้านเนี่ย สละจาคะเป๋นตาน ต้องมีแน่คนมาขอ บ่วันนี้ก็วันหน้า บ่จ๊าหรือเร็ว เมื่อมาขอพระเวสสันดรเตี้ยงจักหื้อนางมัทที ท้าวสหัสเนตรปันต๋าหรือพญาอินทราแอนดูพระเวสสันดร กั๋วว่าหื้อพระนางมัททีเป๋นตานไปแล้วจะบ่มีใผปรนนิบัติพลัดโผ นึ่งข้าวเป่าไฟ หาลูกไม้หัวมันปรนนิบัติสามิกา พระองค์จึงเนรมิตแสลงเพศจากสวรรค์ชั้นฟ้า ลงแหล่งล่าเมืองคน เป๋นพราหมณ์เข้ามาข่มเต๊ามาขอพระนางมัททีกับพระเวสสันดร พระเวสสันดรก็หื้อแต๊ เมื่อหื้อแต๊แล้ว เมื่อความสุดท้าย เมื่อสละจาคะหยาดน้ำลงเหนือมือปู่พราหมณ์อันเป๋นพระอินทร์แป๋งก๋ายมาแล้ว พระอินทร์เมื่อผลสุดท้าย ก๋านหื้อตานนั้นบริบูรณ์สมบูรณ์แล้ว พระองค์จึงคืนนางแก้วมัททีหื้อพระเวสสันดรอย่างเก่า พร้อมกับปั๋นปอนใจ๋หื้อแปดข้อด้วยกั๋น เพราะนั้นธรรมนี้เป๋นธรรมตี้อุดมไปด้วยพรตึงแปดข้อด้วยกั๋น เพราะในป้อแม่ศรัทธาตี้ตั้งใจ๋ฟังได้ปอนแปดประก๋านด้วยกั๋นนี่ เพราะนั้นต่อไปนี้พระสงฆ์องค์เจ้าองค์เตสน์ เปื้อบ่หื้อเป๋นก๋านเสียเวลา จะได้แสดงธรรมกัณฑ์สกบัน อันเป๋นธรรมมหาจาติเวสสันดรกัณฑ์ตี้ 10 ประดับประดาด้วย 43 พระคาถา เป๋นธรรมจะต๋าคนเปิ้งเล้าหรือว่าผีไก่นะ ณ โอกาสต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม เอวันเตสุ อัญญะมัญญัง สัมโมทะนิยัง กะทัง กะเถนะ เตโส ลำดับธรรมเตสนามารอดกัณฑ์สกบัน ถ้วนสีแผ่นกฎหมายล้ำเลิศ กัณฑ์ประเสริฐตานบารมี เตสุ ทวิงสุ ขันติเยสุ ในเมื่อกัณฑ์สันเจ้าราศีตังสององค์ ปงเจียรจานสาธุกั๋น จมจื้นตันกั๋นไปมาดังอั้น ในกาละนั้นพญาอินทร์ต๋นวิเศษจริง ฮู้เห็นหฤทัยก็คะนิงในใจ๋ อะยังเวสสันตะโร ราชา ว่าในตะวาเนโสตา ผู้มีใจ๋ปานสันโดษ สั่งสมปัน คือพระผู้บานเวสสันตรราช เธอสองน้อยนาฏกุมาร แก้พรหมนาจารย์โดยง่าย หื้อลูกน้อยใจ๋เป๋นตัน แผ่นดินดานไหวหวั่นร้องสนั่นเถิงพรหม อิธานิ ในกาละบัดนี้ก็จะมีจายผู้นึ่ง มีเจื้อจาติอันถอยจ๊าเข้าสู่ป่าเวสสันดร ขอเอานางบังอรมาตี้ยังยอดตานบารมี อันเต้าเจ้าคิงเอาแล้ว กูก็บ่หื้อนางแก้วราชนงคาร เป๋นสถานแก่จายผู้ใดผู้นึ่งแล้ว จักคืนนางแก้วมาตี้หื้อแก่พระราศีดังเก่าเยียะ คืนเล่าสู่สวรรค์ควรจะแล ก็มีบัดนั้นแลนา เจ้าพญาอินตาร่ำเปิงสันนี้แล้ว จึงลงสู่แก้วดงลำตี้สะอารามพระบาทยาม วะวาดรันสมีสุริยะรังสี เรืองรอดวงโปดยอดยุคันธร ตามาทังปะกาเสนโต ยามลอยตี้คืนนั้น ลุ่งสายฟ้าปุ้งขึ้นมา สุริยาผายผันขึ้น เรืองเลือปื้นสากล พญาอินทร์ต๋นวิเศษ ก็มันเอรมิตเปตเป๋นพราหมณ์ สุสาลางามเจ้าฟ้าอยู่สองหน้า เปิ้นหันแก่สองจอมธรรมแก่นไทย เจ้ามาไก๋บ้านถมยำกั๋น อินทร์สังกะพำยืนอยู่แล้วสองหน้า พระนอกแก้วตังสอง จักปองขอเอานางงาม เปื้อนปองก็บ่หื้อเหมือนแห่งห้องปู่จู จกพำเต้าก็เอากำงามมาเก่า ธรรมเขาเต้าถลงธรรมมหาบาพิตรเหยตี้ไว ธรรมเขาไทยละสีสันสดี บ่มีขาดตกไม่มาดหันหาบ่ได้ ก็ยังมีแก่นเต้าไท้จะลือ เจ้ายังเลี้ยงต๋นตั๋วโดยหาลูกไม้หัวมันได้ปอฉันเหลือ หรือว่ายุงหินบินควักไป ยังบ่มาตอมไต่ตั๋วต๋น งูสิงสนในป่าใหญ่น้อยล่าวนเวียน ในป่าอันอาเกียนเต๋มไปโดยเนื้อขนองของป่าแห่น จ๊างล่าเสือหมี ราชันสีห์คือเสือโคร่งโหด บ่กระตำโต้ษแก่เจ้าอันอยู่เฝ้าภาวนา เอวังวุตเต ในเมื่อพญาอินตาสักกะพราหมณ์ว่าดังนั้น มหาสันเจ้าจึงจา ดูราผู้พราหมณ์ เฮามาอยู่ป่าอารามสุขยิ่ง ตึงบ่ค่อนขิงโลกา เฮาก็หาเลี้ยงจีวิตในป่าอันแสวงหามูลผลามีมาก หัวมันหัวจากก็พอฉัน สัตว์ตั๋วอันน้อยๆ คือเหลือบหินยุง จะเข็บแมงป่อง มันก็มีสันน้อย มันตึงบ่มาตอมต๋น งูสิงสนในป่าแห่น จ๊างล่าดงหลี ตังเสือหมีเนื้อกา เขาตึงบ่มาล่าเบียดขวี ก็โดยไมตรีก็เกื้อหมู่นกเนื้อ ตึงบ่เบียดเฮาผู้พราหมณ์เหย มหาสัตว์เจ้า จึงว่ากถาวสัตตุโน มาเสวสัตตัง ดังนี้ ดูราต้านพราหมณ์เหย เฮามาอยู่ป่าได้ 7 เดือนนี้เสียเรือน มาอยู่ป่าดงอันนี้หลายกว่าจุอัน ตะวานี้เฮาได้หันผู้พราหมณ์ผู้นึ่งแล้ว วันนี้สมังหันแขกแก้วถ้วนสอง ใสใยยองเพิดแผ้วงามเหมือนแก้วปิมปา หัตถาเธอไม้เต๊างามใหม่เหมือนข้าตุ่มควายสุกเหลือง หนังเสือเหลืองผางพร้อย ต้านเอาห่มห้อยดูงาม เต็นตุ๊กานีปิญาลานี มหาสันเจ้า ต้านก็เอาลูกไม้ตังหลายมายังย้ายส่องหน้าอินตาเจ้าฟ้า สังกะพราหมณ์จ๋ากำงามตี้ถ้อย กล่าวจะจ่อยเจิญกิ๋น พราหมณ์เมดูราต้านพราหมณ์ ต้านจงกิ๋นต๋ามเปิงใจ๋ อย่าเลือกกิ๋นตังเปือก มันก็เป๋นยา น้ำอันนี้นาใสเย็นจิ้วจิ้ว อันนางบ่ทีไปติ้ว แต่ต้าน้ำมามหาสัตว์เจ้า จึงเจียรจาบุพพรำเต้านั้นแล้ว เต๊าต๋นแก้วจึงถามเหตุอันมา ดูราบุพพรำเหย ต้านอาศัยอันใดเป๋นเหตุแสงเดินเต็ดกระเตียวมาเถิงศาลา เฮาอยู่ตันเข้าสู่ตี้งาม เฮาขอถามต้านจงกล่าวหื้อฮู้ข่าวนี้เต๊อะ อัฏฐาสังโฆ เมื่อนั้นพญาอินทร์อันแถลงต๋นมา จะขอนางงามหน่อเนา ยอดสันธาเล่าโตยไป จึงจักจะใค่ข้าแด่เจ้าฤๅษี อุปมาเดเปียบไว้ คือแม่น้ำใหญ่หาสาย มีน้ำไหลโจมเมื่อน้ำน้อย เมื่อไหลมาเกิดน้ำคงคา สะอาดยมุนา วตีฟอง อาเจรวดีนองทุทังสารโพ หลั่งไหลล้อมมาคือจอมไหลกว่าจังดาวปาง หิมแบบปันเป๋นสายตานตากว้าง เติงบ่าหังขอนทราย อมป่าไม้เปียบไว้ เกิดศรัทธาเต้าไท้ต๋นบน แลงหันกลอันกว้าง ยาจกอังมหาตุกขา นี่นา เข้ามายักไร้ดันป่าไม้ดงดอน โอ เตียวจรมารอด เปื้อขอเอานางยอดมาที ผู้มีวัดดีบ่เศร้า ไปเป๋นกู้เฝ้าเจยจม ขอเจ้าอุดมบุญใหญ่ ต้านนางไท้โสภา แก่คนอนาถาถอยจ๊า อันก้มหน้ามาขอแด่เต๊อะ เอวังวุตเต ในเมื่อนั้นปุพพาม มาขอนางงามดังอั้น จึงกล่าวเป๋นคาถา ทันตาเมนะวิกัมปะมิ ยังมังจายาเสพราหมณา ดังนี้ดูราต้านพราหมณ์ ต้านมาขอนางราชมาที ผู้ใดดีงามแง่โกก็จักเงอ นางผู้นั้นเป๋นต้านไป เข้าของอันใดมันก็มีน้อยมาก ข้าก็บ่ลับหลีกหากจักอาม ย่อมกระตำต๋ามธรรม จุเมื่อมีใจ๋เจื้อกองธรรม บัดนั้นมหาสันเจ้า กล่าวเต้านั้นแล้ว ต๋นเต้าแก้วก็เปียเอาน้ำต๋นขันตีอันเต๋มดีโดยขันโทตกะ พระเวสสันดร ก็มาหยาดน้ำตกเหนือปุพพามไป แล้วก็เฮินนางราชมาทีเป๋นต้านแก่กิ๋นสังฆพราหมณ์วันนั้นแลนา ในขณะยามนั้นอันสัญจรเกิดก้องแผ่นดินร้องจื้นจม ต้านก็มีสมาธิ นางมัททีศรีวิโรจน์ก็ตึงบ่เกียจโกรธโกธา นางเต้ามีน้ำต๋าไหลอาบหน้า ตึงบ่มีใจ๋จะอาวรณ์ เต้าเล็งผ่อหน้าพระเวสสันดร ตึงบ่ปากนางแก้วหากคะนิงใจ๋ ว่าผัวกูนี้ยังมามีหัวใจ๋ส่องแจ้งลำยิ่ง ก็มาหุมตานยิ่งกว่าเมียต๋น อันผละผลอันประเสริฐแล้ว จึงหื้อเมียแก้วเป๋นตานอัฏฐา ในกาละนั้นพระเวสสันดร จึงเจียรจาเซิ่งปุพพามเฒ่าว่า อันนางมัททีเมียมิ่งมาก็เป๋นตี้ฮักยิ่งของเฮา เต้าว่าพญาสัมปัญญูตัญญาณเป๋นพระพุทธเจ้าอันนำสัตว์เข้าสู่เนรปาน ป๊นสงสารละยิ่ง เฮาฮักยิ่งกว่านางมัททีกว่าร้อยแสนตี้หมื่นโกฏิเฮา ย่อมยินดีตานละไมตานอันนี้ จุ่งเป๋นอุปนิสัยจักรอด พญาแก้วยอดสัมปัญญู บัดนั้นมหาสันเจ้ากล่าวเต้านี้แล้ว ก็หื้อนางแก้วจายาแก่พญาอินทสักกะพราหมณ์ก็มีวันนั้นแลนา เอ่ย เมื่อนั้นพระภูบาลอินทรเนตรก่อนทอดพระเนตรเล็งแลแปลดูยังนาแก้วยอดฟ้ามัทที เปื้อฮู้ว่านางใจ๋ดีหรือโศกเศร้าแห่งเมียเก๊าเทวี เมื่อนั้นนางมัทที จึงว่าเตวาข้าแต่พระพันฟ้า ป้องเล็งผ่อนาข้าสันได้จานา ก็กล่าวกำ องค์อาจจึงบ่เก่งคำ อันจักไปต๋ามปุพพำเฒ่า เจ้าจึงว่าพระบพิตรเหย ข้าแต่ข้าเจ้าต๋นผัวส่วนตั๋วข้ามาเตนี่นา แต่เมื่อยังน้อยๆ เป๋นสาว สมเปิงเป่าใหม่มาปันเสริฐนาสอปอ ข้าก็บ่ตันปองฮู้ลอดตี้แจ้งจอด นอกก๋านนาคน ไปลูกหนจมเปต ไปลูกเหตุก๋ารณ์สาเหตุ จื้อว่าอันผิดอันจอบนั้น เหลวรอบเจิงจาย จึงจักได้สิ้นปายปี๋ ปายเถิงเฒ่า จื้อว่าก๋านเป๋นบ่าวเป๋นสาว ก๋านเปิงเป่าเจิงจู้ ก็ไปฮู้สักอัน หล่อนได้พร้อมพระจอมธรรมเจ้าฟ้า แต่เมื่อข้างอายุ 10 ปี๋ปาย ประสมสายก็เป๋นบ่าว ปอเถิงเฒ่าทรงดี บัดนี้จักหื้อข้าแก่คนใด หรือจักขายหื้อผาย ก็ต๋ามใจ๋พระบาทเจ้าน้องนาเจ้า ก็จักไปต๋ามพร่ำเหตุเต้าหื้อตาน เมียมิ่งเลิศล้ำยิ่งแสนตาน อย่าประมาณเต้านั้นโสด แม่นประโยชน์เข้าของ และจักปองขายข้าเปื้อประโยชน์ โดยเจนและตับปอดเลือนใสลอดหูต๋า ต่างหันยังกาตกสิ่งข้าน้อยมิ่ง ตึงบ่กั๋วพระเหนือหัวนังเก่าพระเป๋นเจ้า ย่อมจอมใจ๋อาทานสังโฆ ส่วนอันพญาอินตามีพญาฮู้แล้วใจ๋หน่อแก้วสององค์ เต้าก็ปรงไขกล่าวหื้อฮู้ข่าวก้องดี ว่าข้าแด่พระราศีเป๋นเจ้ายอดตั๋วเต้า 4 ปี๋ ข้าเซิ่งมีหลายแหล่มีดาวแต่กายา อันนึ่งจื้อโลภะมีหลายหลากอันจักงาม สมบัติหากเมืองสวรรค์อาคันสันตู อันนึ่งก็จื้อมัจเฉรธรรม กำธนีมีเหลือแหล่จักหำสมบัติแก่เมืองคน เต้าผจญมาแล้วด้วยสองหน่อแก้วเป๋นตาน แผ่นดินดันหวั่นไหวสนั่นก้องขึ้นไปมา เตวดาสองหมู่น้อมไปสู่โมทนา พระอินตาเจ้าฟ้าจึงไหว้นาเจียรจา ข้าแด่เจ้าต๋นปราสาเงาไทย พระตี้ไหว้ทะลงธรรม อันว่าตานกรรมอันใดยาก อันมหาราชกระตำ มันก็เป๋นกรรมปาดี อันกระตำยากนักหนา คนใจ๋ปาละถอยไร้ ตึงบ่อาจได้กระตำต๋ามธรรม กรรมอันใดทำยากก็คือ มีเมตตาภาวนา อันมหาราชโพธิสัตว์เจ้าบำเพ็งมา ก็มีวันนั้นแหละนา บัดนี้เจ้าอยู่ดงเลป่าไม้ ป่อยมาปราสาทได้เป๋นตาน สองกุมารลูกแก้ว ตานแล้วตึงบ่กิ๋นแหนงกับเมียแป๋งหนุ่มเนา ตานสองเต้าศรัทธาย่อมเป๋นก๋านประเสริฐ นำเจ้าเกิดเมืองสวรรค์ ข้าแด่มหาราชเจ้า ข้าตึงบ่ใจ้พราหมณ์เฒ่าสามัญ โตข้านี้เป๋นพญาอินตา ลงแหล่งลาหน่อมาจัว องค์นาเจียรจ๋ากับมหาโพธิราชเต้า สยองขึ้นอากาศก๋างหาว อันดูเพลางามแง่ลันสมัย ก็มาแผ่ดูดีดังรัศมีอาทิตย์ดี ยามเจ๊างามบ่เศร้า ก็มีบัดนั้นแลนา บัดนั้นอินทพราหมณ์นั้นก็สาธุการโมทนาบุญ อันมหาสันเจ้าประสาทนางมธีนุจนาถ เป๋นตานไปด้วยหัวใจ๋หรทัยหวัง เป๋นพระพุทธเจ้าโผดโลกนรกา ต่อนำสันตามวลหมู่ข้ามป๊นสู่เนรปาน ก็มีวันนั้นแลนา ธรรมเตสนากั๋นสักวัน วัน 10 มันเป๋นธรรมจะต๋าคนเกิดปี๋เล่าละกาว่าอั้น อันมีคาถาบ่เศร้าได้ 43 คาถานั้นแล้ว ก็ปริปูรณัง บัวละมวลเต้านี้ ขอปันปอนดีแก่ป้อแม่ศรัทธาหลวงหลายใหญ่น้อย ตังอาจ๋ารย์ป้อหนานป้อน้อย ตี้แป๋งใจ๋นิ่มเรียบร้อย ตั้งใจ๋หน่อฟังธรรม ขอหื้อป๊นจากเคราะห์และเวรกรรม เวรกรรม บ่ว่าเป๋นเคราะห์จุอัน 13 นำ 15 ข้อถอยจากกาเล เคราะห์ตี้มันบ่ดี ก็อย่าได้ราวีถูกต้อง ขอศรัทธาป้อแม่ปี้น้อง นี้สุขสามประก๋าน บ่ว่าเป๋นสุขเมืองคนและเมืองฟ้า สุ ละปันเจ้าขอเตวดา จุตนมา กดลายหมายนาม ป้อแม่ศรัทธา ญิงจายหนุ่มเฒ่า ใส่ไว้ในสุวรรณปัตตา ลาภคำนี้เล่า ขอได้เป๋นร่มเป๋นเงา ติดต๋ามต๋นจาตินี้และจาติหน้า ได้ไปปู๋จาพระธาตุเจ้า จุฬามณีปอน ธรรมเตสนากั๋นสักกะบันก็มี โดยประก๋านอันอาตมามอนนาน้อย มอนนาน้อย ได้เตสนามณีก็มีแล นิฏฐิตัง ขียะสังวรณาวิเศษ อย่างห้องแห่งธรรมเตสนา กั๋นมหาญาติเวสสันดรกั๋นสักกะบันผูกถ้วน 10 มี 43 พระคาถา ก็บังคมสมเร็จสาระเด่น สาธุ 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 ลำดับธรรมเตสนามาเถิง เป๋นจาใดพ่องป้อหมอกศรัทธาตี้ฟังอยู่ตางบ้าน กั๋นสักกะบัน โดยท่านอาจารย์พระปลัดพัชตา เขมาภินันโด วัดวุฒิราชบ้านฟ่อน ศิษย์เอกครูบา หลวงปู่ครูบาหม่อนเจ้าดวงดี ยติโก 104 ปี๋ หลวงปู่ครูบาหม่อน ได้เมตต๋ามาเตสน์เตสนาหื้อป้อออกหมอกศรัทธา ได้ฮับฟังกั๋น มาจ๋นเถิงเวลานี้ก็ทุ่มกับแหม 50 นาที เพราะฉะนั้นลำดับต่อไปนี้ อาจจะได้เจริญพร เรียนเจิญป้อกำนันสุทัศน์ ชัยทิมา เป๋นตั๋วแทนชมรมกำนันผู้ใหญ่บ้าน พร้อมด้วยผู้ใหญ่บ้าน ถ้าออกไปได้ก็จ้วยกั๋น ได้ประเคนกั๋นเตสน์ กั๋นสักกะบันกั๋นนี้ ขอเจริญพรเนาะ ป้อกำนันสุทัศน์ ชัยทิมา เป๋นตั๋วแทนกำนัน ชมรมกำนันผู้ใหญ่บ้าน ตำบลหนองแก๋ว อำเภอหางดง จังหวัดเจียงใหม่เฮา เข้าประเคนกั๋นเตสน์ ศรัทธา ป้อหมอกศรัทธา ป้อแม่ตี้อยู่ตางบ้านก็เตรียมน้ำหยาดตวยเน่อ เตรียมน้ำหยาดตวย เอาปอนตวยกั๋น กั๋นสักกะบัน ผู้ตี้เกิดปี๋ละกา หรือว่าปี๋ไก่ คนเมืองเหนือเฮาฮ้องว่าปี๋เล้า ปี๋เล้า เตรียมน้ำหยาดหมายตานแล้ว ต่อไปก็ได้หื้อท่านอาจารย์พระปลัดพัชตะ เขมาภินันโด ได้เมตต๋าปั่นปอนหื้อปี้น้องศรัทธาเป๋นลำดับต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ดีและอาจจะในวันนี้ก็หากว่าเป๋นวันดี ป้อออกแม่ออกคณะศรัทธาญาติโยมตังหลาย ตังภายในและภายนอก ภายในหมายมีต้านเจ้าพระอธิการสมภารเจ้าอาวาสวัดสันทราย ตะตี้นี้ พร้อมโดยพระภิกษุสงฆ์องค์เจ้าสามเณร จุ๊ต๋นจุ๊องค์ หนภายนอกหมายมีป้อออกแม่ออกคณะศรัทธาสันติบาลตานเข้า จุ๊หนุ่มเฒ่าจายญิง และสำนักของเจ้าหนานขุนคำ นายสันติพงษ์ ปวงคำตื้อ พร้อมด้วยญาติกาปี้น้องคณะชมรมกำนันนัดผู้ใหญ่บ้านในต๋ำบลหนองแก้ว ตะตี้นี้ จุ๊ผู้จุ๊คน อี่ป้ออี่แม่ศรัทธาญิงจายหนุ่มเฒ่า ได้พร้อมใจ๋กั๋นตกแต่งมายังบุปผาราจา ดวงดอกข้าวตอกดอกไม้ปู๋จากั๋นเตสน์กั๋นธรรมกั๋นสักกะบัน อันเป๋นธรรมจะต๋า คนเกิดปี๋ละกาปี๋เล่า บัดนี้พระสงฆ์องค์เจ้าอาตมาภาพก็ได้มีธรรมเมตต๋าปฏิกหะฮับเอาแล้ว แม่นว่ากำมะกำผาถนาของป้อแม่ศรัทธามีด้วยประก๋านสะใด สมิจจันตุ จงได้ปันอุดมสมสิริวุฒิจุเยื่องจุประก๋าน แม่นว่าผละบุญกิ๋นบุญตานเยื่องนี้ตี้ได้กระทำบำเพ็ง จักได้อุทิศนาบุญไปรอดไปเถิงเตวบุตรบรรดาฮักษาข่วงแก้วพัทธสีมาวัดสันทรายตี้นี้ เสื้อวัดเสื้อวาแม่นางธรณีเจ้าตี้เจ้าดิน สลีโกตะอำมาตย์ต๋นจ๋ำบุญจ๋ำบาปต๋นจ๋ำน้ำหยาดหมายตาน เตวบุตรเวบรรดาฮักษากัญญาต๋นตั๋ว ศรัทธาสาธุชนาญาติโยมตังหลาย และจักได้แผ่บุญตานนี้ไปเถิงแก่เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปิต๋ามารดา อี่ป้ออี่แม่ ตังวงศาญาติกาปี้น้อง ป้ออุ๊ยแม่ม่อน ขัตติยะขะปูน ตี้ได้มรณะดับจิตต๋ายไปสู่ปรโลกไปหน้า ก็ขอเขาเจ้าต้านตังหลายได้โมทนาสาธุการบุญกิ๋นบุญตานในกาละบัดนี้ ตั้งแต่นี้ไปไปหน้าขออาราธนาเอาคุณพระแก้วรัตนะสามประก๋าน อันมีคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ตลอดศีลธรรมกรรมฐาน ป้อแม่ครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ เตพพรหมสิ่งศักดิ์สิทธิ์ได้ปภิบาลปกปักฮักษาสมณะศรัทธามูลศรัทธาตี้ปากั๋นมาสดับฮับฟังพระธรรมเตสนานี้ ได้ปากั๋นปราศจากยังสัพพะเคราะห์ สัพพะภัย สัพพะจังไร สัพพะอุบาทว์ สัพพะพยาธิโรคา เคราะห์ปี๋ เคราะห์เดือน เคราะห์วัน เคราะห์ยาม เคราะห์เจ็บ เคราะห์ไหม้ เคราะห์ไข้ เคราะห์หนาว เคราะห์ตางใต้อย่าได้มาเจือ เคราะห์ตางเหนืออย่าได้มาปอก เคราะห์ตางวันออกอย่าได้มาปก เคราะห์ตางวันตกอย่าได้มาใก้ ตั้งนี้ไปขอศรัทธาญาติโยมตังหลายมีโชคมีลาภ ประกอบไปด้วยอายุปี๋ อายุเดือน อายุวัน อายุยาม จะต๋าปี๋ จะต๋าเดือน จะต๋าวัน จะต๋ายาม อยู่ได้มีใจ๋ไปก็มีโชคมีลาภ มีสุขภาพสมบูรณ์แข็งแรง หิมาก๊าขึ้นได้กิ๋นได้ตาน ก้ำจูว่าพุทธศาสนาแห่งองค์พระตถาคตสัมมาสัมพุทธเจ้านั้นจุ่งจักมีเตี้ยงแต๊ดีหลี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภวันตุ เต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภวันตุ เต ภวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภวันตุ เต สาธุ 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 อนุโมทามิ บัดนี้ก๋านแสดงพระธรรมเตสน์เตสนากั๋นสักกะบันก็เป๋นอันบัวละมวลเรียบร้อยไปแล้ว ก็ยังเหลือแหมสามกัณฑ์เน่อ บอกมาออกศรัทธา ยังเหลือมหาราช สักกะติ แล้วก็กัณฑ์ละกอน แหมสามกัณฑ์ ครบสามกัณฑ์แล้วฝนห้าแก้วก็จะตกละ ฝนห้าแก้วก็จะตก ไอ้นั้นบอกมาออกศรัทธาเฮา ขออนุโมทนากับชมรมกำนันผู้ใหญ่บ้านเน่อ ตี้ได้ปากั๋นมาร่วมในกิจกรรมตั้งธรรมหลวงเตสน์มหาจาติ เวสสันดรจาดก วัดสันทราย ตำบลหนองแก้ว อำเภอหางดง จังหวัดเจียงใหม่ ในวันนี้สำเร็จลุล่วงไปด้วยดี ขอแม่บ้านเน่อ ได้เข้ามาดูความเรียบร้อยตางในพระวิหารเน่อ เป๋นน้ำหยาด เป๋นขวด เป๋นแก้ว